హాయ్ అండి, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ వెన్నీ అండ్ మామ్. ఇవాళ నేను క్రిస్పీ ఆనియన్ పకోడా ఎలా ప్రిపేర్ చేయాలో చూపిస్తాను. ఇందుకోసం ఫస్ట్ ఇట్లా పొడుగ్గా కట్ చేసిన ఆనియన్స్ 1 కప్పు తీసుకుంటున్నాను. ఇంకా చిన్నగా కట్ చేసిన పచ్చిమిరపకాయలు, ఇంకా కొద్దిగా వాము, ఇంకా 1 టేబుల్ స్పూన్ సాల్ట్, 1.5 టేబుల్ స్పూన్ కారము, 1/2 టేబుల్ స్పూన్ ధనియాల పొడి, కొద్దిగా కరివేపాకు అన్నీ వేసి మొత్తం బాగా మిక్స్ చేసుకోవాలి. ఇలా మిక్స్ చేసుకున్న తర్వాత ఇందులో 1 కప్పు శనగపిండి, ఇంకా 2 టేబుల్ స్పూన్స్ బియ్యం పిండి వేసి బాగా కలుపుకోవాలి. ఆనియన్స్లో ఉన్న వాటరే మనకు సరిపోతుంది కలుపుకోవడానికి. మీకు కావాలంటే ఒక 2 టేబుల్ స్పూన్స్ దాకా వాటర్ వేసుకొని కలుపుకోండి. తర్వాత 1 టేబుల్ స్పూన్ ఆయిల్ వేసుకుంటున్నాను. ఇలా వేసి మొత్తం అంతా బాగా మిక్స్ అయ్యేలాగా కలుపుకొని హీట్ అయిన ఆయిల్లో వేసి డీప్ ఫ్రై చేసుకుంటే క్రిస్పీ ఆనియన్ పకోడా రెడీ అయిపోతుంది. వీడియో నచ్చితే లైక్ చేయండి, షేర్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్.